33번째 참가자 바로 모셔보도록 하겠습니다. 금박댕기 준비하셨대요. 박봉남님의 무대입니다. 큰 박수 주시기 바랍니다. 박봉의 뱃노래 가물거리며 사막도 파도 깊이 스며뜻는데 구두의 새 악시 가롱져진 옷자락 이별의 눈물이냐 목포에 서른 3백년 원한 금은 노적 3백년이 남성 tenha 3백년이 남성돼 4백년이 남성돼 4백노래 가물마 4백년이사 영산강을 아는 애 님 가려오는 마음 목포에 사는